హలో రుక్కుస్ కిచెన్. మేము పెట్టే ప్రతి వీడియో అందరికన్నా ముందు మీకు రావాలంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ మీద ప్రెస్ చేయండి. హలో ఎవ్రీవన్, నేను మీ స్వప్న అండి. ఇవాళ మీకు ఒక కషాయం చేసి చూపెడుతున్నాను. కషాయం ఎందుకంటే ఇప్పుడు మనకు ఎక్కడ చూసినా కూడా కరోనా కేసెస్ ఎక్కువ అయిపోతున్నాయి, చాలా రెడ్ అలర్ట్లో ఉన్నాము మనం. సో అలాంటి అప్పుడు కొంచెం వేడి ఏదైనా తీసుకుంటూ ఉండాలి అని అన్నారు కదా. ఈ కషాయం మనకు వేడిగా తాగాలి అండి. సో చాలా మంచి బెనిఫిట్స్ ఉన్నాయి ఇందులో. అంటే ఇది తాగితే మనకి దగ్గరికి రాదు, ఏదో తగ్గిపోతుంది అని కాదు. ప్రివెన్షన్ అనేది ఉంటుంది, సేఫ్టీ. వచ్చిన వాళ్ళు తాగొచ్చు, ఎంతో కొంత మన బాడీకి ఉపయోగపడుతుందండి. బికాస్ ఎందుకు అంటే దాంట్లో మనం న్యాచురల్ ఇంగ్రీడియంట్స్ అన్నీ యాడ్ చేసి చేసాం కాబట్టి చాలా ఎఫెక్టివ్గానే ఉంది. ఐ ట్రైడ్ అండి, చాలా మంచిగా పనిచేస్తుంది. ఫ్లూస్ ఏమైనా మనకు జ్వరాలు అవేమైనా ఉన్నా కూడా అంటే ఒక మంచి రిలీఫ్ వస్తుంది ఇది తాగినప్పుడు. ఎనర్జీ అండ్ స్ట్రెస్ బూస్టర్గా కూడా పనిచేస్తుంది. సో కాబట్టి మీరు కూడా ట్రై చేసేయండి. చాలా సింపుల్ అండి. ఎలా చేయాలో నేను మీకు చెప్తాను. 1 లీటర్ వాటర్ తీసుకోండి. లీటర్ వాటర్ తీసుకొని స్టవ్ ఆన్ చేసేసుకోండి. ఇప్పుడు ఒక్కొక్కటిగా ఇంగ్రీడియంట్స్ అన్నీ కూడా యాడ్ చేసేయండి. లవంగాలును మిరియాలు వేసేసేయండి. 3-4 లవంగాలు మిరియాలు వేసుకున్న తర్వాత లెమన్ గ్రాస్ అండి, అలాగే పచ్చిపసుపు వేసాను. పచ్చిపసుపు లేని వాళ్ళు నార్మల్ ఇంట్లో పసుపు, మనం వంటలో వాడుకునే పసుపు యాడ్ చేసేయండి. అలాగే అల్లం ముక్కలు, తరిగిన అల్లం ముక్కలు, నిమ్మకాయ ముక్కలు. ఒక నిమ్మకాయ చెక్క తీసుకొని కచ్చపచ్చగా కట్ చేసేసుకున్న తర్వాత వేసేయాలండి. ఇవన్నీ కూడా వేసి బాగా మరిగించేసేసుకోండి. చూస్తున్నారు కదా, బాగా బాయిల్ అవ్వాలండి. 1 లీటర్ వాటర్ మనకు 1/2 లీటర్ అయ్యే వరకు మరిగించుకోవాలండి. మనకు పసుపు అనేది యాంటీబ్యాక్టీరియలే, అది దానివల్ల మనకి ఏమీ నష్టం ఉండదు. జింజర్ కోల్డ్కి మనకు మంచి రిలీఫ్ ఇస్తుంది. తర్వాత ఏంటంటే క్లోవ్స్ అండ్ పెప్పర్కార్న్స్ థ్రోట్ ఇన్ఫెక్షన్స్ ఏమీ రాకుండా ఉంటాయండి. లెమన్ గ్రాస్ అనేది ఏంటంటే రెస్పిరేటరీ డిజార్డర్స్, ఆస్తమా కానీ ఏదైనా మనకు నాజల్ బ్లాకేజెస్ కానీ ఏదైనా ఉంటే కూడా మనకు చాలా బాగా పనిచేస్తుంది లెమన్ గ్రాస్ అనేది. చూసారా, అయిపోయింది. ఇవన్నీ కూడా ఎక్స్ట్రాక్ట్ అయిపోయాయి. మనకు జ్యూస్ అంతా కూడా వీటిలోకి వచ్చేసింది. కషాయం రెడీ అయిపోయింది. సో అన్నీ న్యాచురల్ ఇంగ్రీడియంట్స్ అండి, వాడితే మనకు తప్పేమీ లేదు, చాలా బాగా పనిచేస్తుంది. సో మీరు కూడా ట్రై చేయండి. ఇలా ఫిల్టర్ చేసేసుకున్న తర్వాత ట్వైస్ ఎ డే, ఇప్పుడు మార్నింగ్ ఒకసారి, ఈవినింగ్ ఒకసారి, అలా మనకు డేలో ఎప్పుడు ఓకేగా అనిపించినప్పుడు అప్పుడు మీరు తాగేసేయండి వేడివేడిగా. చాలా ఎఫెక్టివ్గా, బాడీ అంతా చాలా రిలాక్స్గా అనిపిస్తుంది, చాలా బాగా. సో ఫ్రెండ్స్, రెడీ అయిపోయింది. మీరు కూడా ట్రై చేసేయండి. ఎలా వచ్చిందో నాకు కామెంట్ సెక్షన్లో పెట్టండి. మీకు కనుక ఈ వీడియో నచ్చినట్టయితే లైక్, షేర్ అండ్ సబ్స్క్రైబ్ అండి. అండ్ థ్యాంక్ యూ ఫర్ వాచింగ్.